啊？馅儿一样，皮儿不一样。哦，那你说的，要馅儿一样的。那是热的。好，来，后边要几个？来，尝试一下。来，要几个？尝试一下。西安特别有名的小吃呢，啊，值得你们尝试。这是糯米。你辣子多少？你辣子的，正常。
嗯，带走吧。现在吃吗？带走。带走，不带走。位置太差了，真的是。一般就说了位置细着点哦，他超过原来不能。你这个位置。那你把我手拿去坏了。这啥都不好做。大件花大的，反正光我的来了，光我就我都来吃的。来这给我啥的？你啥都放啊，回去呢，结果你蒸了，你蒸，俺俩没吃，你吃啥也得。不吃便当，要吃便当要黑的，要黑啊。你是一黑一白还是两个黑？你呢？我口馋，我有俩黑，给你弄个一黑白。可以。我早上吃过鸡蛋，所以我就。
你能吃醋吗？来人，你要吃不了醋，我每次都醋少，汤宽醋少。秘制凉粉。辣子多少？你辣子呢？正常。你给它粗烧一点，烧的。糖款。嗯。我这一个便当。对。粗烧。够了。系收款2元。好，来，后边要几个？来，尝试一下。没放。很香甜的啊，推荐。这是玫瑰的。桂花推荐的啊。来，要几个？尝试一下。西安特别有名的小吃的啊，值得你们尝试。这是糯米吗？对，这是米粉。来，那好啊，不客气。值得你们尝试啊。看要什么味道的，8种火锅牛，你们自己去挑啊。给你做个玫瑰，老味道。出来那个芝麻那都是副料，那都有。啊？Küçükünlüğünü babamızı zolta başın gelme. Çağırdım şundan. Şunu şey yaptıran. Tabeş bir vakit şundan sonra Küçükünlüğünü babamızı küçük oldu ama. Şimdi günde bak. zulüm tavlayayım. Ay zulümle tavlayayım da koy kemiğini kızdı. İrtüt ilkim. Eyler arkadaşlar yerli bu. Ne bu? Bana da kısandan bolda netçe emde var. Hani Emircan emde açıklap dükkanından boşuna kulamak. Diyetim ben isim yanaşıyor.
yapılıp bunu yapılan bir şey yana talak koyup sebebi boğan iki açıkçası boğan iki yanında iç pikap iç boğan hemen yan talak koyup aynen yerine bu Akşam sen nerede? Bir saat geçirsin bularda dükkanı çekildi ya kendimden de güzel çıkıp çirey azak vermiştim啊，从这边热是吧？ Sokak demeyi aladı. Majdan gelgende kız tipede ikisi kızıkta bunu. Gidip bunu radyom ya. Bunu da kumru atkan bozum radyom ya neydi mesela?我们这是就是最传统的这个最传统的制作过程。你像人家现在都是机器啊啥的，你这都是哦，对，手工的啊。吃多了，这玩意儿是饭碗就看呀。哎呦！这都没啥拍的，拍这个。我这你看是。还是啥？哦，到这儿。好。加油飞机，加油飞机。馅儿一样，皮儿不一样。啊？馅儿一样，皮儿不一样。哦，那你说，像馅儿一样的。哎，有黑米的是吧？都有，3个单品都有嘞。给这个女孩一装下来就到你了啊。江米的，要个黑米，馅儿都。一黑一白一个啊，找2份儿，对吧？还有一个油膏一包吧，给5块，一个油膏一个黑的是吧？一个油膏，一个那啥的，酸的要一个江米的，要一个黑米的。你这也是清真的吗？啊，清真的。没错。
底下2碗是辣子油的啊。加辣子啊，没少少的，有放的少哎。2个花生，还有2个稀饭的吗？还有2个稀饭的吗？是。微信收款2.5元。面皮1个油条不要稀饭，2个稀饭面皮1个油条，1.5块。一碗豆浆1个油条，2块5毛钱。没看见谁个的呀？车的底。微信收款4元。4块5毛钱。好，谁喜欢大吃？微信收款4.5元。不要了吧，不要热的。啊，老师，忘了。美女，你要哪子的啊？吃的呀？烧饭啊哈。烧饭有热的吧？这是在蒸面皮哈。一会儿就拍个视频。哪个辣子烧？这里辣子烧。这是米做的哈。米做的，但是他的是光过来吧？能不能你把这给我大姐点去？那个，2号烤个大姐的。那，还有吧？还有。这是韧，原来是韧，刚出。坐，里外都能坐。菜
多一点。你们2个人是吧？做。一种酸汤属于乳酸菌的，对身体非常好的。辣子韭菜多是吧？菜都多，辣子也多。